Mami phi sản chung quá thế, chỉ bài phép gọi là tôi nói hiện giờ muốn qua, cái nó mấy cái giờ muốn qua thì à mà mình district cắt, ở mà đi à mà mình district cắt chẳng là lâu thế anh đi à, nên cho mà mình à giờ muốn qua hiện paro bùi đâu mày à ở mà buộc up nu na bắt xua anh đi à, chú mi công tổ chuan mà mình ta chẳng hiện à giờ muốn à cần cắt vòng vòng anh đi, buộc up nu là hi cùng xóm này là bắt hùm à cốt lang xoay na village council president VCP cần tiệt ha, nít thế anh đi à. Kum som ni le pathum zet vcp vc rongbol na athokani tuna hian kum lama upa ve deuh lek to a kum som riat pariat na amang ve mek to a heti ang taka paro pui khotlang mangai khotlang mi te poina khotlang mi pui te poina an khotlang shroi tu ata na kum som ni le pathum chung a zona I chum lo chat lawa an khan tin paro pui tak mai kom na kan nei don ani atop thleng mi lo thlir sak turin kan soma cheu alai tuna yan pukap nu na pachuo te in zamuang a chong kanom meka chong kabula mi pukap nu na chu nia vena hian in kom na hun thadeu mai kan nei do na amaro chu thlir to ten min lo ria sakata na kan soi lok du chu angkum te lo tam ve deuh lek to an beng rishiat na te tong lama te tle min harsat na an dei deuh lek to atin ka ama po tuna hian adam thalo chung chung in ania chuan chuan te min tong te kan hain biak pawna te po harsat na lom deuh ni chuan thlir to te in sia thiam na kandil masani chuan kapu voina ei idam lo chung chung in I hun tha min pe a in chi bai phatang ne bai la kan lom lu tu ga idam thalo ti te kan lo sia amaro chu hun tha min pe kan lom lu tu ga kan ron kal wang wang a kan kom lo che ka kan lau box sia I kan lom lu tu ti ka kan soi masa ni se la chuan I in chung ko chan chin te I in nu te la da mem fa ang zan ngei nei ti te kan bul han chan photila ti ro Fa hi anu nung la ahma sa hi kan ya ahma sa hi anin paru an ya chu chu zau sang a zau than sang a kan te ya ha chi ku la an nu phai nan an tho ka ma se van doi thak takin min bo ra san tamaya san anu pui ero chu rinom takin hoini thang hian a pa sala thawang ha bin huna la manga tun han khu ta chim kun lama khonin eng de tik ne la kan ti kha ta khonin he ti na thok san a fa te ro chu ma mi ta khen le ka ju ri no ma ne a chen ju de li a ta no ma ne yang a chuan he mi zamua nga hian in I eng za nge kho sa cheu in chung kwa tu na ku me za nge te ai zamua nga hian in chung kwa hi eng za nge kho sa cheu I fa te eng za nge om pui kan om ve dia mai chuan in ani le nangmani hi zamuang khuang nge in nia khoi tanga pem lut nge in ni tika tangin nge eng tik kuma nge in pem lu ti te kha min sil le la ti ro zamuang khu a hi zamuang khu reng hi kan ni lo wa ko ta le le sia min sa go thi ra kwang kan omane ma se khobel kha alau boy chawa India sipai khanen rambo eloni ta ka khan volunteer ho kha noksak antia thingtang khotare te te om khan oilawa ruping antia min rup ta hamne zamong hen ruping kan kal khoma in za thum zat kanom khoma le ton han so in lu tir kha chuan I zamuang kha in engzat vel nge in som thum vel an cha nang ma ni kha I sipai ho khan zamuang om tur sim sim an ti cheu in ni lova ni lo in dil chop ti vel lai kha sa han soi tel lo loi la ti ro ya e sipai khan in min shoi shwa kha an ron tum sim sim ma an captain hovin an lo kala hey reng dila inom turane
si pai om lo na khua chu kan rup vek don pan don tia si pho te po rang di la kan dang te ko da sai ko thir te sang thir om kan nya sang thir chu vel rupia chera kho te de in som li som ngak wa lek lek an om chu te po chu rang di la kan da vek don an te ya chu ti chu mun ma te po chu han en tai la ti in an vi si te shuo yin kan kal tha dan reng de vi si te po kan so ma khom hun khoi la nge men ko mu thai don ti in ka zo tha tu na so an om la so ram noi ve ta lan ye te la chon tu la an om la chim lam to ber lai ve so ram noi ve ka lan ya heng ve la hian in in omang chu min te ya haro amu na rem lo tui a tha to lo mi kan tam don se ya ke ni sa ko thir ko tang ri pon in za ve ka lo lu don an ya rupia te ra la oma chu ve la oma chung ta nan pe chen in sa thum jat kan ni don sen ko sa ka har sang zamuwa nga min son ro ka te ta to an me zor khanen captain me zor khanen ron ta no an ni khop mai ka pu soi chu mising tam jon thing tui ahara thing tang ka sa ka chon chu wa chon zamuwa nga in om du chon omi phal sak ma yang miang an tia captain le major thu thu ka ne ma om kham in phal sak ta chon kan mun ma tu ta kan ena tu na kan om lo ni lo so la so ni sa ko thir veng bi kan te a in za don lai kan va om ne so la san mol pen a cho ki ha se ko la ne a se te ang chon ni kanin kan lu chok dan so ne chu chu som sare kum ve la ne ani chu chuan i chu mi sai kho thlir veng in ti chu sai kho thlir atang an khom ho bi bi de bi na o de bi kan ne o chu chu mi atang chuan ti kan in tu na chuan ei pek chang ngai nom le to ta o du du phala ni ta ka kha chuan si phai lam ta ram bue lo re a o du du na lama om khamin thal sa ka tan ke ni ho pa chan en khua lama kir le tum lem lo ho chu kong pui dung he kan bo tha le ani ta nem motor kong pui dung he ani le sai khot li sai khot thi ra i ho let le kha an tam em tam e mun thu ma then mun ne ai tam an ho ani chu ani le i ho lo kha tun khang yan ti fu in ti zo nge na ti fu in ti tho mai ani tak chu ti chu an ani le ti khan zamua nga chu nin lo om ta a ti sa ka zo ko som sari vel chu lo ni ta a ti ro chu an ti khan vc te in han khang ta he e tu da po kan han soi cha be ra chu i ku tram sari zet mai i khotang shoi na i thok ani ya a kumang zong soi pe chong kum som ni chuang ani ya i a ro pu ani i pachat pachat top khok initi kha alang renga kum som ni chuang kha kang khoi the ka chu ti chuan ending a vc a kan i lu tan berda na kha eng ril rupu in nge kha kang khoi na kha i kan lu dan chun o kha ti lai hun kha mizo union sarkar lai ne ya mizo union sarkar na no ya kan mizo union party ya kan angel het pol ta ka ma kan lo la ha ve na chu chu kha te in thla la lo ni po khan congress party te an om ve tho chu tu chu nen ke ni mi zo union lo ni sa kha mi zo union party in bom kan hung ve ta
จวนอาบอมฮุงค่ะมีแต่มิลเลอร์เสถียรมันยังจ้ะการบอมมาปวดตาเฟก้าการทิ้งตาลมามีเจ้าอยู่เดียนการสกอร์นะคะการละตานี่วิเชียจวนจวนนี้ติการอีจ้ามาเลวเจ้าว่าอีวิเชียจะให้กันเราทั้งชาเซ่ละหุ่นลายเพจจวนจ้ามขัดขากลุ่มทุ่มเราไม่ตาอีเอเงี้ยเอ็นที่กันตียงอีจุกจ้ามสรีเซตอินนิตูร์ขัดจวนนี้อีอินจ้ามมาโซคัน เอ้ยคดลางสวยได้ที่ขัดอีริลรัวอมเวชิมชิมอินอีที่สุดเซลตินะอเมอมเวเดอทั่วเวอืมอาจูนนะคะนั่นนั่นเวเซตินะถิ่นลุงค่ะรำบวยอะไรเนี่ยอืมชิปยันฟ้องอันฟ้องเลยไหมอ่ะอืมวิชิลุนิมัสเฮาค่ะอืมชิปยันลาวเรียวไหมอ่ะอืมนะกันตีเราตัวที่กันตีกันตี พายินกัสยาการลุงอ้อยวักกล่าววิชีเก่งเช่นนี้ได้ตั้งอ่ะก็ตื่นชวนแห่งฮิจุกะดูระหลังที่ริลรูกับพัวจวนการนั้นเองช่างมีแต่เป็นของการตื่นทำไมอ่ะจวนวิชิรงค์การหันบอลตาการนั้น ขอดล้างฉันนัดตัวเต้เพราะมันเรื่องสกุลไม่ในกันเนี่ยจะมองข้อจะอินสมทุนเวลออกโต๊ะอมนาคารอินจะทุ่มโดนลอยให้กันลุ้นตาเนี่ยนาคารนั้นสกุลชากันมาโม่เอ้ที่อินวิชีพีรองกันบอลตะบกว่า ก็เดียไอ้โซลมาอิบตะพุยกินช่วงเช้าเวตาเขาตู้เต้เนี่ยละมาสกุลกันมาโมเอตีอินคงไอ้กันดีละเขาตู้เต้จวนนั้นที่ทาร์สกอร์ซุมทาร์ขัดยังอ่ะมหันลักค่ะอันเลวฮุปุร์เลมัยอ่ะมาเซฮุปุร์มาอุลเมนติสามรู เรื่องดีสกุลผสมตัวอะไรเสียจู่วันนั้นสกุลขันขันในเฮียงไอ้ยินจะทุ่มมาจนสกุลเราบังหันสู้ตัวละอัตเลมเปล่าปอสกุลเราบังสาวเวลแต่จะกันอมพากริมพิมันเองจู่วันนั้นสกุลมินเปล่าอ๋อไฮสกุลมินเปล่าละไอ้ตัวน่ะเอ็มสกุลตัวไพรเวทอินคันเตีย เฮ้ยมินกาเป็นสกุลอ่ะไฮสกุลฮีมินเปรอูอ่ะฟังแล้วฉันจะรู้ปิ้งแต่กันเราเนี่ยปัจเจียเต๋อนุเจียเต๋อขัดยังอังกัลคอมกันเนี่ยมิเรทัยมิเรทัยอมคอมกันเนี่ยมีขั้วเลขาจีรฟ้าแต่หันทีร์ช่วงตัวริน ซุ่มในข้าเตียงก็อินทีร์ช่วงไทยก็กันอมโลมีเชื่อเต๋อเต๋อไม่ท้ายอังร่องเล็กๆหรือคันนี้มายามินคงไอ้อุลาสกุลชาเมนเปรอะตีนกันเงนะหัวตัวจวนง่ายตัวงุ่นเล่มายาขับปุ้ยทิลใส่จืออาหารตักเล่มายา เขาถกมาเสร็จแล้วเตะอาหารดำไม่อาหารดำไม่ยังเหม็นไปพอดไม่เอาละอาจูงง่ายง่ายจะเกี่ยมอันนี้กันบ่ซื้อเสร็จตอนนั้นลองน้องมานี่กันริงจดโดนจูนี่ลองอาสองเสร็จจบเตะข้าเตียงเอ็มสิกุลเงี้ยเงาตัวเตะให้สกุลเงาตัวเตะส่วนเกี่ยมอันนี้มากันลองวิชิน ใช่ต้องชวนกันไปยังขัดยาขัดยากันที่ตากันมินผลสักตาสกุลไฮสกุลต้องปองในงดเทนี่แล้ววะนี่ค่ะไฮสกุลในขมินผลสักตาไฮสกุลจะทุกันหันดีนะจิตที่ตู้จะก็ตีระจนไพรเวทิงกันละเวก้าขัดยาสกอร์รำเป็นเครียดกันนี่ตากันชวน
kan hau tu te khanen an soyang khan headquarter aizolama hau tu lien ne na minlo tan puina sa khatia milanti ta ga chon school tha te kan ne ya high school te em school te phang kha rob in mai mai om khania chu chu school tha ti ang ni chon school tha zo kin aban thing rilin I bheang u tin khotla ro kan rel ve ya vcp ni na in mi pui ka ko kho ma chuan kaina hen kan rel ma ma pane chu mi lai ta kan rel zan tak phei chuan ram boy kha lo lang le tha so lai a so nin ki lai thu khat chen ma khen in chua lo ma song kong o ma thu ka ta bo ka ta so nin ram boy na si pai kha nin khu lai a khu nin lei pui nei an o ma hemi khu hi sang hal chua ka alo su ku fela ni ka ka to so lai kha na e na e na a ti en kol ka khi ta reng thi tlang sang ta kha lang chiang se so tu ram noi mi ni nge ya ti in india se pai ho kha ron in tripa zong gai a kha ta ten ron in tripa hela hela drop top mai an in drop a zuang tha tar tar zon ke in an tlang pe ta an ni ko lai zu chang ho po han lo chok cho ve ya tu lai khan in to kan tu lai in to kha pa khat khat lan let phat me ha ve la khan an ni o at lan let pa khan in india si pa han mu kha ram noi mi kha a ka pa ne a si lai lo ho ma ya zamong fa ne yang to ka te ma ya tlol lo sa chu min sem na sang ka ri mun la mun ne che ro ni do ta ka ta ga ga a si lai tlol te si pe la at lan se ta ka tu ka cho thang lam ro ma lan cha tar tar ka an u ma an ka bi su ya ma sa ni ka a fing thiam ve ang ra ga khur lai de ro ma kan a bok ta ne a bok phe ta ma an ta phiu yeu mai ngo kha thang la thang la ku ngo ne ngo be thang khan o man nga ya ngo kha an ka a de si la an ka de hiu hiu ma na ta tu chang chuan en boy na kan kan tok thau thui le ya ma sa tu ma van du na tok anom lo wa hliem bo am lo wa an a se pai lam bo hliem hek lo a mi zo lam de bo hliem bo kak so tiam gan kan ko sa chuan chu mi a in buai na chuan in si kul din ve la kha a ngong buai am ngong buai lo ke khan si kul ka tu a do tla lo ni a bo ro lo dai ru ya ko pu ya da chuan ke ma mo khe ka chou le ta se kul tu ga han nor ta a in za thum khu lai ka nom kho ve a chu ba da se kul tha kan ma mo min ngai to ro rang la ma min ngai to nga ti lo chon le kha thiam lo an nu la thang wa zo veng mai do lan ta te ka pu te sai jo ngai mo om sa ma ya min ti a min nai mo sa ko vie wa re lo te a deficit anti an ka min ron pe ta mai deficit in sikul ka prima an lo me m sikul ha sikul ka kan nei ta prima re ka tu a om sa ram boy ma bo sikul ga ka sa ka boy pu yang ai ta lo wa chuan in han din ta a thok to lak vela khan
ก็ทางช่วยตัวก็จะอินบวยเลยเราเที่ยวว่างเองที่เงี้ยกันบวยมีทิ้งกันเกาจุดไหมเนี่ยปลียนพร้อมถูรันเซิงไหมเนี่ยแค่นี้มุขโคมจุดไหมอ่ะกันนิ่งเกาข้อมาจีรตีรตู่ให้ลากง่ายดาวนะเดี๋ยวก็มันกันนี่เที่ยนตัวระดานจวนเกรียดให้สิกุลาเพชรนาลงมาอะเอมีอะพัตเตปอัลลูติตาท้องเสียละช่วงวันนั้นจะติดตัวให้คุ้มเงินกันล่างกันเด็กนี่อัลวัตติสเป็นการช่วยเวลช่วงว่าจะติดตัวกันระดานกันละหมอกบีเอปาจวนรอนดีรู้ดีลเทียนนี่เองกันเตะจนมันได้ยิงบอกเท่าไหร่กันนี่มันคอมสุดไม่เนี่ยจนนั่นดีลจับจักอ่ะจนสิ่งที่ตัวเธอสุขันละตาอัตลักษณ์นี้สรกรอาคารเงินกันละชุนว่ากล่าวอันหลอกเขาตัวปลายเวทกันไปข้าวง่ายเท่าส่วนปรายชนอาจจะมีทำต่างกันตารวิ่งหรอวะกันดูซาดพอกันมุชวังหรอวะปนีปฐุมข้าหลอดทะเวเดวอันนั้นไปเสียเดวเวก้าช่วงชั่วปรายชนอินทินาชุติซาดคนินกันงาเทนี่อันชาตินหลอกฮีกันทิเวะส่วนกันลาเขาจะทำการดิ้นชัวจนเฮลโคทาร์ลมาคันงามเนตุรินกันหันอันนอร์ตุรังกันกันสุดไม่เนี่ยไอ้เจ้าเรื่องผู้จริงดูไม่อะซูมาเฮกดูเขาไม่อะข้างตรงกันซูมก็หันมันสีกันเองมาเนี่ยซูมินกันกลงงัดไม่อะสุดที่เราจะตั้งกันกละมามีตากันชัวมามีตาตั้งคู่อะอันนี้ตุยเอ็นตุยชัวเอ็นอันเดอร์จงนี่เราตุดตุดตะตุดเลยลอนอะไรก็ว่าแต่การเนี่ยแต่หันกันกลกงเทียนเนี่ยข้ามิเส้นมากระทั่งมอเตอร์เขาไม่รู้เรื่องเลยเงี้ยเก่งกันกลงัดมาแล้วสายรางอ่ะเห็นเก่งกันกลลูดชินสายรางาจังกัจจวันบุงรบบาลุกพูดเต้โอ้ขึ้นตาเต้มอเตอร์เราทำไมอะไรแต่เด็กสาวที่เต้และเองก็มองก็มันตัวเราออกมาหาดำเดิมกันเชิงเวทาจนที่การเสียทีตุลก็ managing board เรลขั้นที่ท้องมาเสียเลยอินทีน่าไปสักคนนะคะ VCP อินทีน่าอังคันเองอันนาร์ไกตัวเบอร์แค่อินทีเราเทล่าวะเองนี่อาหุนลายะอันไงตัวชั่วตัวขนังมาเวกอบวยปุยตัวขันบอกเชียที่การก็มีจำวงขวากันไปสะทกค่ะอินทันเรล่ะค่ะอันเราป้อมเวไม่ตีน้ามีอันป้อมเวไหมสวยค่ะกันสวยตลอดเทียมเด็กสงายเวอ่ะยิงกับบอดยิงกับบอดแต่ตัวขันอินเสียมจะว่าบอดยิงกับปะทงกำเทียมออกเด็กก็ขันอินทั้งชั่วเวอ่ะข้างก็ทอลอมคนละอาชกุลกันดินดอนในสกอร์มินอะไรดอนละกันลักมาเจอกันเราคุ้มหนีขัดเจอกันเราจันเวอังไงนี่ฮีทีนกันใส่มวยเวว่ากันเสร็จเราตั้งนั้นเราท้อกันทิ้งเวใช่ไหมอันนี้ตั้งสูเฮียนี่อารมณ์ปุ๋ยกติเด็กจู่อีกคนร่างสวยถูกมาซาเทียนอินเวมาสักเฮียจีรนาอินจีรนาชาอันนี้เซลฮีอีตุนนู้ดแค่งามีแค่นี้อังเทปอยนะกันร่อนสอดจังกายฮีอันนี้ตัดเล็ดตานี่เฮียนังมานี่เสียอมโป้ไปสวักเราอินโลกนั่นเด็ดสุดสวยเราหาเดี๋ยวอินเราที่อ่ะอีอินเวมาสักบอลจีรนาอินอันนี้เซลฮีขอดช่องช่องอ่ะเฮียนเราหนีเชน่ะอีอัลลูกันที่ตุนแค่งาอีเราเวลเราตาอุลังจนเองเงี้ยหมดที่ฉันจะเลยกันที่เราอินมีต้องตัดขาดกันโดนเรื่องที่สิคุณมากันจอมังอ่ะอันนี้อักปาร์ปาร์ไหมข้ากันนี่ตอนข้าก็เอาปุ๋ยกติชีนะอินินเปกนะเฮ้ยที่ดังตั้มตักพออมนะช่วงนี้จีรนะอินินเราเวมาสายฮีตัวนั้นมีแข้งเตยนะกันสอดจังไก่ฮีท
thiam na kan ngai lut na te hin ani ka building ta kha thingril o van tang khang kan in tu ka mi phanga in chutiang ban chutiang chu tum kan te board mani jing board khan chhiar khoping kan sok ka cho nen an san pol tur kha jia king kan pe a tu malan lo khre lem la wa cho thingril ban kha kan phun ta rut ma ya chuan alo government sau ta ka chuan sarkarin concrete in mira sak sak ve ta na sarkar sarkar sikolan ni ta ka chuan nang ni po in tho veng huai ha ka ta song san mai don ti na ne te ro kan ha dam o ti chuan ni le sikul ka ti kan in han din ta a enge I thil dang in han ti le ti vela sikul in han din zo nu a kan sarkar thil kha e in han boi pui cha dam mai he aganu adi aganu de sikul ta le he health sub center o he te po hi be felong a ya o om lo na na cha he te po kan de le kan be ha ai zo la bo han tla lu ze la ai zo kan mu jing du mai ma ani le he mi sub center kha in boy pui kha sikul boy pui nge boy kha sub center din tu ra mala kha a sub center kha har pa kla sarkar kha nga ya lo ti sim chi ma sikul la ma zo kha ahawa ta kha jirti tu kha grajo ta lo ni de nga i de vek se ya jirti tu aton bi e pas in langa turani ti kha kan dia ya to bi e pas kha a sikul la jir kan zamong ta zo kha ti hun lai ton kan bai vai ra ga tui ko ga ga in tuam hur mai ne a ming sa in za thum dong la cho ka nam a ma sa tui ko khan tam zo ga a ta chang ta ne so ma ta ka tui ko ta po ha a ro ra tu thu hi chan zo thu hi o cha yang ra ga ti chuan ka pu I sang kha zakwa som sari pasari velami kha I vc chan kha so som sari pat pathum velami oh alo ni ta a ti chuan vc a I hun nu nung lam pang kha chu sang kha zakwa som kwa bor vel nge som riat le pasari ti bor vel ani ang tro I hun to vc a I hun top lam kha oh hun top lam chu kum som ni chuang ka vi si so ma la o o ani le mo ti kan tram tram ni a tram ti na te chong tram ti kha la nga ya nga tram riat tram riat o tram nga tram ruk vela kha chon campaign po kha ngai ti vak to la wa nga ti ro em na kan a ya campaign tur tram wal fe tak tak alo om ve nu ya an lo tur kha kan pe ve ma ya nang ni chu su tha ku da lung moi ra ma te su ka lu la ana ko tol thuwa ha bir ve turta aten han ro han na kan siam fel ve ka sanen tang va tlong wai kan tira kan lo thing ve mai sa chuan mo ani le khat ti zat kum som ni chuang khotlang rong bol tu han ni thei kha I I enge I eng hian nge I khatiang zat rong bol thei tu ra siam chen di ai riat ber khotlang mi pui na khati chen chen han khang kling thei che kha engge ndia I nangma athap jeong na ndia I sia timai la ikin na chan chin ndia sia tin nei nangma chu chu kha ka chu ti kha ti wa ma ni nga ti han soi to tu har view ma ya wa nga pa ta ti dan ta ka kan fil ve ni ang chu ka ti ma ya ni e ti ra chu di di nen ro kan rel nga ma ni a ka ti mai a ndi ko lo in king ta dik lo zo kha dik lo zo tingam ni lo nga ya dik zo kha dik zo tiang nga ma nga ya su tiang thang chon ro ra tu tu huai san ta ka ma la nga ya chu nga chon zam mi lo bin ma ha la sa wa ram boi lai ta lo ni le nga la a boi tha kang reng khom me ya ti khan sarkar ain khak po khan itling chau char char mai ti na ne tro na chau char char
อันนี้ชวนมีปุ๋ยถิ่นลงอาคารค่อนข้างมีปุ๋ยถิ่นลงอาคารอีกแล้วนะเรตินะครับอันนี้พอดไหมถ้าเขาจะผัดไทยป้อนนี่แล้ววะอีดินอีป้อมหำเหล่าบกอันนี้ยังจะรออันนี้เนี่ยมีปุ๋ยเฟียดทำที่ไอรูแค่บอกอีแรงแรงค่ะสวยตูรันใช่หรออืมอันนี้ฉันโดนในอินไว้ขัดจูมินเฮกเวนปาร์ตี้ดังคันแต่นี่คงกระสินคันดิ้งอ๋อมีเจ้าอื่นเดียนี่เดี๋ยวจะไอรูมินเดียคงก็ไอรูที่ใส่เราเนี่ยโหล่ะโคลขัดกระดิ่งกันเข้าคอมันเนี่ยนี่ละม่วงค่ะต่อจากนั้นทุกเรื่องก็ไอ้นั่นทุกใส่เราก็ช่วยกันเลยจ้าทั้งไม่ปุ๋ยมาก็ถึงงัดงามาไม่เห็นทุกคนกันออริจินป้าแน่ละมาเลยอารมณ์เตี้ยเนี่ยสีเชียงออริจินป้าแน่ละรำอะไรมันเตี้ยเนี่ยกุ้งขันเล้าตัวที่รำพันซีงอ่ะข้างลายวิสีขันมั่งสามที่ขัดที่จมูกไทยไม่ใช่ละแต่อันนี้แหละชู้ๆอดีกนะสตูรินไอ้กูโชคกังนักตู้ก็จะตัดแรงดีละเราหม้อกีละทุดิกใส่ละดีกนะที่อัฐเบรนักินทั้งการปล่อยมอตัวเรียทุดิกกัตยากันเราสองเฮ่เฮ่มาเลยมีเฮ่ตู้แต่แน่ขั้นอ๋อแต่เนี่ยก็จอดตานะจะม่วงรำก็เอ้ยเลยแหละอีรำอีพัลนาอีลีเล็ดกำริซาบลีเล็ดกันเลยนะกำริซาบกันเลยเลือกเสร็จละกันหอกเสร็จละอีริซาบให้หินเลยเจอรอวินไปชวนอิติค่ะลีเล็ดที่ดารุตุกาตานอิติยาสู้สู้กบ้าตาบ้ากบ้าเราแรงเราที่เวลเข้ามามีปุ๋ยแค่เหม็นน้ำตลอดก็เตียงเต้แต่คันวิเชียคันคันสังเสาทุยตาเนี่ยคันดิกนะครับชวนอินอันนี้เลยกลุ่มคัติซาต์เขาทางช่วยตาจู่อีหันเจ็ดฝูเราเดี๋ยวข้าจู่ข้าบ้าข้าจู่อินเดียมีเราตีนานิมอตรอแต่ไม่ละจู่พอจู่อีเจ็ดฝูเราเอ็มเอ็มปอนนี่เราว่าเหกในอีดอนคานิตาส่วนอันนี้เลยเขามีเขาทางช่วยช่วงคันเองเห็นนังหมาอินมาหันลากหน้าอีให้จู่อ๋อหันเตี้ยนังหมาอีหลอมเวตัวนู้ดแข็งปะอีหันอินตีเทปุยจวบบีกเตะเอาเอ็มนะอมอังมาเซลังสาร์ตะกะเฟียนเริงตูร์ชิชุสวยไหมตูร์พวกนั้นเลยมั้งล่ะมาลากนักตั้มเอ็มเมทรอมาลากนักตั้มทีนอันรำดูซองและอีเตตุยกุ้งหูฮีลูกเต็มแล้วไม่เทียนเนี่ยกุ้งขันละว่าเห็นชามันสะท้อนลูกข้าวไม่ยากอาจจะกุมเล่โลวะทุติบกินทุติยังจะอันจีนดานเห็นยังทุติยังเรื่องเท่านี้อันกุมขาดโลนี่ส้นเด่นๆอังอาคารหรสันนะก็เสียมสักโลวะตัวจนมีปุ๋ยละมาจนก็จะแหลมเยี่ยมอ๋อจนนี่เนี่ยก็พูดที่การข้าวต้านสวยนะจู่เฮาตักตานี่จู่ไอโซลเก๋อินินกัลเสกอินป่วยปุ๋ยขาดตั้มอ่ะกันไอโซลก็สุดฮอตอ๋อซุ่งกว่าอินเล่าเนี่ยฟาดที่อินเล่าเนี่ยอีขั้นที่อินขั้นล่างสวยซุ่งกันเองเงี้ยอินนู่อาเห็นฮาร์สันนั่นเตะอมเวทีเนี่ยอินซุ่งอบเหล่าหันเตียงซีเตมินว่าลุ่มเหล่าหันเตียงซีเตอมเหล่าไปนั่นเตะเจอติดกันอาจูหลังอ่ะอาจูอาจูหลังยังถอดปุ๋ยไม่เช็ดที่นั่นอ่ะไม่อ่ะถอดมาลำเอ็นก็ซื้อไงแหละเราฟาแล้วรวยไหมอ่ะอย่างข้านี้
eng ma har sat na nu le bakara a a kan tok la a chuanin ani le ka sia chak deuh mai chu khan ni china khan ni soya ni khotang mi pui po khan i dik lo na han soi tur pakhat ma kha i hun lai nan chela wani sang pon i hoi sen ta ga dik ta karong ro kan rel ngam chuan i ti ta i hemi chung chang ai nei rin om na te dik na te kan han ti chung chang a hian i fa te i zil dan hi ka se chak le mai fa ta hi vi shi zal tur hian karil ru hana tu fa kalwa vi shi san hu la in ka din da ba u la ha na i ba u la tin khat in ti la ma hian eng ma thu soi ka nei lo a huna a hun bil ran nan huna a bo ru ka jerin kan la chang chu ka se sa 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 ti chuan ani le hey kan chia tun lai a chong khatlang shuai tu na han tho te hi tong moi lo ni lo se la i a tha ani a din mun hi ti mai la mo kan in chu deu lui lui to a i thil ti thei tu tak ni na te po ani ve to ani ti mai te ang enge ingai dan tun lai kan khotlang shuai tu te bo ruak le in hun lai in khai khin hian kan tun lai khotlang shuai dan bo ruak hi enge ingai dan sim sim tun lai bo ruak a he chuan min a phong a hum to chuan ba soi sel mai la a al tak tak thei la ba su ba tan an dik lo de phong kan ngoi mai a mi pui lam he kan tlom tak vi se ho ya ta ma a ma lo tu di lo to na an thong san ko sen ta ke ma lo tu en la ba rein te ing ka ya ti chu han ni le ka pu he kan tun lai kan mizoram politics kan sia i inga even reng tho in ka ringa politics sung chang chu ka tun lai kan zoram politics sim si mai he kan in than kum te lo ni le to boka kum in te chu emele te boka han thang le don ani ta he mi kan zoram politics sim si mai he enge inga i dan tun tun bo ruo ki inga i dan sim sim tun tun bo ruo ka hian ko ai dan chon kan her ko tar lama kan hau tu te pa te lama kan thoi tu te he la me a ming mal man in sai lo vi tai la kan thoi tu te hau hin tun cho wa han an zam nge an pe to lo ka he la ba bang hol hol lan jing riu ma ya he hian kan sarkar kal zel dan tu ra chu ati dang lam thai o mang o ka te chon ani le a top na te po ni ta se la i e kan sai thi na kan sai non le ka kum kha ti za kum som ni chuang kha tang lo shuai to ta chuan i ton chia tam tak i nei ani chuan kha tang shuai tu ni mek te po hi i fui na thu sai ro ti ta ila a sai om tak po i ni a chan chu nang ba ka e ti anga a zona khatlang shuai na thoki mizoram dung le wanga hena nom kher lawanga om kher law chu wan chu tuna hian kan thir tu a te po hian khatlang shuai na thok mek te la thok tur thalai sok te po an omanga chung jinga chuan khatlang shuai chung changa an sia ta ta na idu te fui na thu shim shim ka in sum mi alawin me ha soi sakta che ani lo la poi mo no a di khop mai te lo chuan a ti ra hanin zo om ta kan tuna hian kumeng zat nge ini to kum som riet le pariet kan a ni ta chu tro kum za khang e da mi tum kum za dam ta tum a wa tro ka dam phang e mo ka te kum som riet pariet kum som pa ni chau angai to a ya i i dam khen ka ring lo dam kheng ro tro ro pu e mai i thei bo ka ring kum kum som ni chuang khotlang shwai thei chu kum za dam tu rin pathian hian chakna apek chepo ka ring i mi ta na thil tha i ti tam tak ngai to in mo i pathian mal som nei dong nga kum za i tam tik lo na te po ha ngam kan ne ke o ram te an vi si su ram su ma boi na po khat ma to an om lo wa kan veng him vek tat o o o i eso va suan in ani in ka sia tu no thleng po in pathian mal som na tam tak i dong ni in ka sia huan khaya te po pathian mal som nei dong ka tia heng song song hi i khotlang ta na thei top chua ma ni i pum puan na ringot ngai tua lawa thei top chua in lo tho na pathian in mala so ma ni ka ti ti ro yo i pom zong ani em a pom zong e hm tu na
tu na ka huan ram ta so zamuang ani san la ne o salai ram so a zamuan na pu sok so ma kai ka ta ni si ai adam zamuang a ti khar se na si ai hun lai ka ta ni si ai ka an lal ve ya ขอทางรวยตัวจะเห็นโคตรในวังกาลตอนนั้นรวยตัวเสียมเชนะอันชาติเชนจะวังก็หวนทางสกัดกงเนี่ยที่เห็นชุกชาจะสลายสักเสียอาดามะจำวงอันที่บีกเชนะจำวงหิงประตูตอนนี้ร้องร้องนายเสียอาดามะขานดีสิเตะรำฟังยืนอันเก่าเชนะสีไอชนอันพวกกันพูระอันยืนเชนะข้าก็ข้อที่น่ะวิริยะก้าวสิ่งที่นั้นเราจอยอมท่าอันพูระไอแต่พอพูดตัวนั้นละอีกอันเราจอยอมแบบที่นั่นอันนี้จะมีอันเก่าลายสีไออาดามะมิงจูอาดามะเนี่ยนะสีไออาดามะที่แค่ระจู่จวนเฮลาฮีสีไออาดามะจะม่วงอันนี้อ่ะอันที่เช่นก็หวนกลางสมองอ๋ออ๋ออันนี้ตักจู่วิสีกันนี่ฟังก็ดูกันนี่อันนี้ช่วงหลังอ๋อวิสีกันนี่ลายคานหวนรำเราลรำอิจฉาคันเตียวิสิสีติงนับป่าสังกัดอินหัวรำคันเชียสุดที่นี่ชวนนี่วิสีนักหัวรำคันเชียตอนนี้ชวนวิสีพอินดีลเวทในนี้เชล่าคันเตียอภิษฎเดินเบิร์ตกันนี่น่าถึงขั้นเขาจะเรียนรู้ในนั้นครับก็เรียนได้ยังเวลาเนี่ยอันนี้เขามาเด็กเขามาวิสิตจะนับเบอร์ดูทั้งไทยตัวรู้อมตักกันเนี่ยหรออันเตียนปมซองตะกลุ่มนี่เลยครับอินสุนกากในเอ็งหมอมเราไว้ในอันนี้ว่าแต่รอตัวบ่อยนะเราเป็นสลายตัวนักหวนตองซออินดูทั้งรู้นิมบาร์ฮาวก็อินดูทั้งรู้อันนู้นนุ่งบาร์มินดาราวก็ถึงง่ายๆนะอ๋อตอนนั้นทั้งนักนักก็คู่ตัดชัวร์ลำปางะเงี้ยวกับพุ่นนารรวมโจลแต่ต่อไว้เป็นสิ่งเดียวนะทั้งอ่ะตอนนั้นมาลำปางไว้ทลายโซว่าเส้นนะทั้งอ่ะเตียงคานเป็นสมเด็จเดียวอีรองบอลพุ่ยเตตานพอลุงดำตะกินที่ที่ที่ยังไม่อีทั่วพอชาที่เสียดคบไม่ยังไงสานอมตุลไม่กันอินกอมไรตุลละเนี่ยอินกอมตักเราจนเมลินเอ็นริงคนจนริลรู้เฮียเทียนี่เอติรอเฮียเทียบักละชวนกับผู้ให้เนี่ยใส่ตัวตั้มแต่ก็เราไม่มาเสกกันดูตกไม่ยังอ่ะชวนกุมซาดำแข็งไข่ตัวมาเราดำแข็งเงยแล้วดูสักนักกันหลานเจงอ่ะปัทยันซาระให้เชื่อเสียอีละหลังว่าแล้วตัวน่ะพอเชื่อเสียนัชานในกุมซาเราดำถึงละกุมซาอีดำแข็งหัวน่ะอักกมเทพกันนิ่งกมเลงกันที่รออันนี้ที่รอกันนิ่งสาววังวังนี่กุมซาหันกุมซอมปันนี่เจ้าหอมตัวกุมซาหันดำแข็งละกันร้อนกันเละวังวังอ่ะอักกมเทพกันนิ่งกมเลงกันชวนกุมซาโลกันเละหุ่นขันสมองควายเนี่ยอินเทอินิเซฟิกาอ๋อกับปูขันดำเองอ๋อติดสัตว์ทั้งอ่ะกับเราอมตัวเราได้ไหมเทียนี่เราบังกุมซาชนนี่เนาะกุมซาให้ช่วยดำแข่งกันริงอีปลี่ยนบ็อกซ์อีละชาอีละต่างวันลุตัววันร่างชุ่มชุ่มละมาแข่งกันเลี้ยงได้โตไม่ใช่นี่เอ็ดรอเอ็งป้อนนี่เสียละ
อีดูสักนะจะรู้ปุยมาสอนไม่นมซะล่ะนี่ปัทยานินมาละสอนกระริงขัดกลางตานะอีเราถอดตอนนะส่งส่งกะเราปุยอ่ะทุกวันส่วนอีดูนะกุมซะดำกลิ่นกะจู่อเปกเวจะฮิกระริงกะตันนี่ก็วิชีหุ่นสูงขัดปุยอ่ะมาเสกกะกะไอรูปสวยตุรันเสมียล่ะจู่จู่เนี่ยข้างจึงก็เตปอกับปัทยานตาน มันสมมาจากผมบิ๊กเลียเลียนี่ทินอินุนาเฮียนหมดทลายทะเลอีข้อทางสวยนารอนติเลเซลตัวเฮียนอีดิกนาเตอีรินนอมนาอีหัวเซนนาฮีกันเอ็นต้นตัวนี่ไอ้อารมณ์ปุยก็ติดลุตุกัสจู่เฮ้ยก็อินชิลเวอร์ชิมชิมจะเฮียกระดูกไม้ชนะอ๋อรอนเอ็นต้นเซลรอเซอินุนฮีอีเจ้าตะกินมิจารมเฮียนข้อทางสวยนะก็ อีดิกนั่นเตอีรินนอมนั่นเตอีรินนอมไงเงี้ยรอเสกตีตรองรินนอมเลยอารมณ์ปุ๋ยแบบมาอย่างรินอมแต่ก็การอมจนชุ่มแล้วมันมีแค่มาลสอมนะอดิกเจียการรินเราแล้วมาตั้งแต่ปนเราเข้าไทยอ๋ออ๋อเมื่อนั่นนะอดิกเจียอดิกเจียที่ชวนที่ที่ข้างกันดูตอกไม่ยังอ่ะอีดำตะกินเราอมเสร็จละกันสวยตาเงินกันเล่นหัวเล่ดอนเนี่ยตีรองไม่อ่ะอะไร กันลอมลุตุกไว้น่ะคุณชามินเปย์ดำเราจุ้งจุ้งอินอีหุ่นลุตักมินเปย์กันลอมลุตุกแกกันลอมแม่เองเนี่ยกันรินเราลำเด็กเด็กมิงกอมะอืมกันลอมมอมก็มาอ๋ออะไรแค่นี้พอกันลอมลุตุกแกคันสวยจากจ้องจากตัวนี้ทั่วอืมวิสิรงบอลให้กุ้งขัดจ้าบอลให้อารมณ์มังลาแกนี่เอ้กุ้งสมนี่นั่นบอลเท่าเด้อ อ้รู้เดี๋ยวนี้ยังตีจุรินน้องนี่เอตรอเอรูเลยป้อมหอมตังกันชวนคุมสมนี่ชวนกันชวนอะไรเราตีข้าเชียงหนึ่งไปแล้วอืมอืมอะไรอะไรตีข้าตีส่งข้ากับปูเนี่ยนะกันรอนตีเทนะคุณสุนิตาเสสสวยตัวแต่มาสวยกันสวยเสาเซียงแล้ววะวางลายหันสวยเทียนหัวมาเอ็งก็นี่เสละไว้ในไลน์มุ่นเข่งกันกันเก่านะชันเด็กกับปูกันหันกลมตัวนะชันเดิร์ปกันสวยละนังคันรินอมนั่นเองดิกนั่นเองควายสินนั่นเองขอตังฮีช่วยละจู่ๆกับปูอาจารย์เฮียนขอตังช่วยเมกเดเลยเราก็เลเซลตัวเต็มปนมีปุ๋ยเต็มตาเนี่ยที่อินเชตารังวุฒิจู่ๆก็ตาดูเวรนะขอตังช่วยตู้เต้นอาชานะอินชันรำกันเนี่ยมีประคัดไม่รันนี่เราต่อแล้ววะมีปลีงาเขาเล่นตอนนั้นจะรินเราเนี่ยตาชื่อว่ารินอมนะคะ ซุ่มเลยไปรินอมนะเฮียนอ๋อทุยตักมารวยอดีตเสียอีกค่ะการเสียนอนโฟตอนชากันเต็มจู่ๆก็ซาดูงอยงอยชวนอะไรอะไรก็ที่ส่งข้าปุกับนู่นน่ะปัจจุบันอาจจะม่วงปารุปุยกันติดต่อค่ะกันก้มนะจู่อันนี้อ่ะอีกอาทิตย์ละมากันสวยตากันคานกลุ่มละมาเตะเล่มินอันเราทำเวเดอตัว ตินอาบ่ายทุนไลน์ชิเซลเราในช่างช่างนั่นต่างบัวก็ที่เชียร์เตปอดเลี้ยมอันหันบ่อยเดี๋ยวว่าที่สวยเตปอดเลี้ยมเชียร์ปอดเดี๋ยวเตปอดน้องชินนะเคลื่อนตัวเต็มกันเราเชียร์เทียมงะที่ช่วงข้างกันหันสวยลันบ้ากับข้านอันวีสีหุ่นซูงินอีข้างสิคุลหันดินตีเต้ซับเซนเตอร์หันตีบ้ากับข้านินที่ตั้มตักอันหันสวยไม่เละอันเทงหิลตัวอังซีเต้เอาออกมาจงจริงอ่ะจนให้อ่าอิเล็กทริกดีพาร์ตเมนต์อิเล็กทริกเองหันลากลุ่ตีเต้ตินอ่าสิไปมุ่นหัน ในตีเตะที่ช่างช่างอันนี้ยังจะสอการมุ่นไปหมดช่างช่างการสอยเวกเซียงระวังอ่ะจงอังซีเตะอันนี้การหันสอยหลังเต็มระวังอามาป้อนนั้นมังหิลปัลเตอันนี้อ่ะไอ้จำวงคอยนั่นเองการหันสิเทนั่นเฉพาะผู้กับนู่นน่ะอาวีสีปีคุณลายอ่ะมาหลังนั่นเวกันเนี่ยตินเฮมีอาวีสีขดลางช่วยนะอัฐคุมสมนิเลปทุมช่วงเฮียนเชื่อมนะตั้มตักเตปัวตกเวอ่ะอามา รอจู่อามาฮีอามานี่จันจินหันสวยวักนวมติเราซีเตอเราเนี่ยเฮฮีโรปุยเซียอันนี้กันที่เช่นอังคาอันนี้อ่ะอย่างเงี้ยนี่ไว้สิไปมันเตสวยสักเตบางแดงตดไม่หันวมอังซีเตตินมารจ้าหันบุรเตข้างอ่ะตีดูด้านช่างช่างก็คดลางตานะอามาลักนะอาจจะเนี่ยไงนะว่างินอีเราตัวเวนะสบกันนี่เฮติอ่ะงะโปรปุยต่างไม่มามีดิสิกาอันอมฮีโรปุยกันเตียกันง่ายสร้างเล่เมียเคลียร์ตัวเต็มปน ข้างอาการหันอิงกรมนาจังคานขดลางตานะติดตักตักไปมีขดลางตานะขดลางเมื่อไงนั่นเองนะติดตักตักมีฮีอันเหล่าอมะมีฮีอันเหล่าอมันนี่ติเชียสุดที่อังมีกันนี่เวทีนั่นชวนขดลางตานเองเงี้ยกันติเวทีทิลชายเองเงี้ยกันติเทจังไกเองเงี้ยกันติเทจีข้าเราเสียสวกไตละ
kan han soita do ani e khati jong kha tun chung kan program chu ni e kan long be